Oh, bagot rogan nila tu. Masih damar. Ani nila bagot rogan ni. सोनमड़ पाएंगे तब मंत्री उधर उधर आने उधर కొద్దిగా మీరు కూడా अरे फोटो मारे सुनो टोई क्या मामा चकपिक आया ఏమైంది वन देवी है हमारे महाकांतार की देवी है और सबको अपने आंचल में बुलाई है और सबको उनका स्नेह मिले उनका आशीर्वाद मिले उनकी सबको उनका और आदिवासी समाज का पूरा कल्याण हो हम सब उनके आंचल में पले और भारत माता की सेवा करें धरती माता की सेवा करें बोलिए आदि माँ जंगो माँ की जय। मंदिर तक की पाई में बात
సార్ మీ సామాన్ వాళ్ళే పోరు ఒక మంచి పోరు అరే బతా ఈరోజు ఆదివాసుల ఆరాదైవమైన జంగుబాయి మొక్కు తీర్చుకోవడానికి రావడం జరిగింది. డిసెంబర్ 9 ఏదైతే మీటింగ్ ఉన్నదో ఆ మీటింగ్లో ఆదివాసీ బంధువులకు మరి ఎవరికి ఏం కావద్దు, ఢిల్లీ ప్రశాంతంగా పోయి ఢిల్లీ మీటింగు సక్సెస్ కావాలన్న ఉద్దేశంతో మేము మొక్కు చేయడం జరిగింది. ఆ మొక్కుకు తీర్చడానికి ఇవాళ రావడం జరిగింది. కాబట్టి దేవుని మొక్కు ఏదైతే ఉన్నదో ఆ మొక్కు తీర్చడానికి రావడం జరిగింది. అదే కాకుండా త్వరలోనే లంబాడీలను ఎస్టీ జాబితా నుంచి తొలగించాలని కూడా మేము మొక్కడం జరిగింది. కాబట్టి ఆ మొక్కు కూడా తీర్చుకోవడానికి రావడం జరిగింది. అదేవిధంగా ఆదివాసీ పిల్లలకు, ఆదివాసీ రైతులకు, ఆదివాసీ అక్కలకు, చెల్లెలకు అన్ని విధాల సుఖశాంతులతో ఈ 2025 సంవత్సరంలో ఉంచాలన్న ఉద్దేశంతో కూడా మేము దేవుణ్ణి ప్రార్థించడం జరిగింది. కాబట్టి ఆ మొక్కు కూడా తీర్చుకోవడం రావడం జరిగింది. కాబట్టి ముఖ్యంగా నేటి ముఖ్య ఉద్దేశం ఏంటంటే ఈ మీటింగ్తో పాటు ఈ 76లో కలిపిన లంబడులతో పాటు మా విద్యార్థులందరికీ కూడా విద్య రావాలన్న ఉద్దేశంతో మేము మొక్కు కూడా కోరడం జరిగింది. అదేవిధంగా వ్యవసాయంలో మరి రైతులు ఏదైతే వ్యవసాయం చేసుకుంటున్నారో ఆ రైతుల పంటలు కూడా మరి వాళ్ళకు అధికంగా మరి దిగుబడి రాచి మరి రైతులందరూ కూడా సుఖశాంతులతోటి ఉండాలన్న ఉద్దేశంతో కూడా మేము ఈరోజు దేవుణ్ణి ఈ మొక్కు తీర్చుకోవడం. రోజుల నుంచి మరి జంగుబాయి దేవతను కరెంట్ లేక, నీళ్లు లేక, రోడ్డు లేక అనేక సమస్యలతోటి మరి ఇక్కడ సమస్యలు ఉన్నాయి. ఈ సమస్యలన్నీ కూడా మరి పెద్దలతోటి ఇవాళ మాట్లాడడం జరుగుతుంది. వాళ్ళకు ఏమేం కావాలనే ఉద్దేశంతో మాట్లాడి అన్ని సమస్యలు ఈ 5 సంవత్సరాలలో దేవుళ్ళు ఏ విధంగా అయితే మందిరాలు ఉంటాయో ఆ విధంగా ఈ ప్రాంతాన్ని కూడా పూర్తిగా సస్యశ్యామలం అభివృద్ధి చేస్తూ ఈ ప్రాంతాన్ని అభివృద్ధి చేస్తూ ఎంపీ నిధుల నుంచి ఎన్ని నిధులైనా 2.5 కాదు 5 కోట్లు పోయినా పర్వాలేదు, కానీ అన్ని నిధులు మరి చేసి నిధులతోటి అభివృద్ధి చేస్తామని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతుంది. ముఖ్యంగా ఆదివాసీ సోదరులందరూ కూడా మరి స్వయం బాబురావు ఆత్రం సక్కు ద్వారానే ఏమన్నా అభివృద్ధి అవుతుందన్న ఉద్దేశంతో ప్రజలు మా మీద విశ్వాసం పెట్టినారు. కాబట్టి ఇన్ని రోజులు ఎవరి మీద నమ్మకం లేదు. ఆ నమ్మకంతో మేము ఎవరికి చెప్పకుండా కానీ ఇవాళ కేవలం పత్రికా ప్రకటన చూసి ఫోన్ల ద్వారా ఇంతమంది జనాలు రావడం అంటే మా మీద ఎంతో విశ్వాసం ఉన్నది. కాబట్టి మేము తప్పనిసరిగా ఆ విశ్వాసాన్ని వమ్ము కాకుండా మేము పూర్తి సమస్యలు పరిష్కారం చేయడానికి ప్రయత్నం చేస్తాం. మహారాష్ట్ర సరిహద్దు ప్రాంతమైనటువంటి రాయతడి జంగు దర్శనం కోసం మరి ఈరోజు గౌరవ ఎంపీ గారు గతంలో ఈ దేవతను ప్రార్థించి మరి ఢిల్లీలో గల్లీ నుంచి ఢిల్లీ వరకు ఏదైతే ఆదివాసులమైన ప్రధానమైన డిమాండ్ ఏదైతే ఉన్నదో ఎస్టీ జాబితా నుంచి లంబాడిని తొలగించాలనే డిమాండ్ తోటి ఈరోజు దేశవ్యాప్తంగా మరి ఆదివాసులందరూ కదిలించి డిసెంబర్ 9న ఢిల్లీ సమావేశము విజయవంతం కావాలని, అక్కడ వచ్చిన ఆదివాసులందరూ కూడా ఎటువంటి ఏమి జరగకుండా హాని జరగకుండా ఉండాలని వారు అంతకంటే ముందు మొక్కి ఉన్నారు. ఆ సభ ఏదైతే విజయవంతమైంది దానికి సంబంధించిన కార్యాచరణ కూడా అంటే త్వరలో ప్రారంభం కాబోతుంది. కాబట్టి అందులో భాగంగానే మరి ఈరోజు గౌరవ ఎంపీ గారు వారి సతీమణితో మా అక్కతో మరి ఈరోజు ఈ రాయతడి జంగుకు సంబంధించినటువంటి మొక్కు చెల్లించడానికి వచ్చేసిన వారికి ప్రత్యేకంగా ఆహ్వానం, కృతజ్ఞత తెలియజేస్తూ తప్పకుండా ఏదైతే ఆదివాసుల ఇష్టదైవము అదేవిధంగా ఆర్డర్ హక్కును అంటే 8 ఇంటి పేర్ల వాళ్ళ యొక్క గోత్రాలకు సంబంధించిన వాళ్ళ యొక్క కులదైవమైనటువంటి రాయతడి జంగు తప్పకుండా ఆదివాసుల యొక్క ప్రధానమైన డిమాండ్ పరిష్కరించడానికి వారి సహాయ సహకారం, ఆశీర్వాదం తప్పకుండా ఉంటుందని ఈ సందర్భంగా కోరుతూ, అదేవిధంగా ఈ ప్రాంతంలో ఉన్నటువంటి ప్రధానమైన సమస్యలు ఆల్రెడీ గౌరవ ఎంపీ గారు చెప్పడం జరిగింది. ఈ సంవత్సరం కూడా వారి నిధుల నుంచి మరి 15 లక్షలతోటి రోడ్డు మరమ్మతు చేయడం జరుగుతుంది. త్వరలో
మరి దీనికి సంబంధించిన పూర్తి కార్యాచరణ ఇవాళ ఆర్డర్ హక్కులకు సంబంధించిన 8 గోత్రాలకు సంబంధించిన ఆదివాసీ పెద్దలందరితో చర్చించి మరి దీనికి సంబంధించిన అభివృద్ధి కార్యక్రమాలన్నీ కూడా కొనసాగించడానికి తప్పకుండా కృషి చేస్తామని ఈ సందర్భంగా తెలియజేస్తూ మరొకసారి మరి ఆదివాసులందరికీ కూడా పిలుపునిస్తున్నాం. మీరందరూ కూడా దైవభక్తితో ఉండండి. తప్పకుండా జంగుబాయి మీకు అందరికీ కూడా ఆశీర్వదించాలని, అదేవిధంగా ఈ సంవత్సర కాలంలో 2020 సంవత్సర కాలంలో అందరూ ఆదివాసులందరూ సుఖశాంతాలు ఉండి విద్యతో పాటు ఐష ఆరోగ్యాలతో వాళ్ళందరూ కూడా ఉండాలని కోరుతూ, పిల్ల పాపలతో సుఖ సంతోషంతో ఉండాలని కోరుతూ మరి వాళ్ళందరూ కూడా చల్లలుగా దీవెనలు ఇవ్వాలని కోరుతూ మీ అందరి తరఫున కృతజ్ఞతలు తెలుస్తూ ముస్తున్నా. జై హింద్, జై జంగు.